ยังดิ้นอยู่ครับ เอา หลังนี้ครับพี่น้องเบิ่ง ปลาขาวสั่นเลยครับ โอ้ สวัสดีครับผมพี่น้อง มาอยู่กับผมช่องบ่าวฟรีสไตล์ครับ มื้อนี้สีเสื้ออาจจะขัดตาขัดใจใครหลายๆคนนะครับ มันเป็นเสื้อจากผู้ใจดีครับพี่น้อง เสื้อเพิ่นส่งมาให้ใส่ครับ เสื้อช่องเพิ่น ช่องเพิ่นชื่อช่องอิหยัง บอยเบรกท้ายฟิชชิ่งครับผม พอดีผมเข้าไปเบิ่งช่องเพิ่น เพิ่นมีกิจกรรมตอบคำถามนะพี่น้อง ในช่องเพิ่นครับ เดี๋ยวผมสิทิ้งช่องไว้ให้ข้างบนนี่ครับ เข้าไปร่วมตอบคำถามได้ครับผมพี่น้อง ได้เสื้อครับนี่ครับ เสื้อบอยฟิชชิ่ง เอ้ย บอยเบรกท้ายฟิชชิ่งครับผม เอา มื้อนี้ก็พามาหาอยู่หากินให้เขาพี่น้อง ใส่เบ็ดครับ หม่องนี้สิเป็นต้นน้ำเลยพี่น้อง ทางน้ำมาครับ น้ำไหลมา นี่ก็เป็นทุ่งนาครับ น้ำก็สิไหลไปทางทุ่งนา ปลามันก็สิน่าสิอยู่โซนนี่แหละครับ ช่วงนี้น่าสิหลาย เอา หาอยู่หากินกันไปนะพี่น้อง หมานไผหมานมันครับผม มื้อนี้พามาใส่เบ็ด 20 หลังพี่น้อง มื้อนี้ใส่เบ็ด 20 หลังครับผม นี่ หมานบ่หมานก็จั่งไปลุ้นกันครับผม มื้อนี้บรรยากาศดีพี่น้อง แดดออก ปลาน่าสิกินดีอยู่ดอกครับ ฝนน่าสิเบิดฝนแล้วพี่น้อง ต้นหนาวแล้ว ปลายฝนต้นหนาวครับ เอา ไปลุ้นนำกันครับผม นี่ครับผมพี่น้อง หาอยู่หากินกันไปครับผม เพิ่นมาใส่มองครับ ใส่ข่ายดักปลา ได้พอได้อยู่ได้กินอยู่ดอก มันเป็นทางน้ำไหลมาพี่น้อง ทางนี้ก็น้ำมันสิมาเป็นต้นน้ำเลย เอา ไปครับผม หาอยู่หากินกันไป ไปใส่เบ็ดกันต่อครับผม พี่น้องผม หลังนี้ครับท่านผู้ชม โอ้ ปลาเสื่อมใหญ่พี่น้อง นี่ครับผม ปลาเสื่อมหรือว่าปลาเนื้ออ่อนครับ ไทยเอิ้นปลาเนื้ออ่อน อีสานเอิ้นปลาเสื่อม ได้แล้วหนึ่งตัว ยามแลงครับผม หลังนี้ครับพี่น้องเบิ่ง ปลาขาวสั่นเลยครับ ปลาหยัง โอ้ ปลากดพี่น้อง ปลากดตัวใหญ่เลยครับ นี่ ตัวงามเลยครับ นี่ครับผมพี่น้อง ปรากฏ ได้สองแต้มครับพี่น้อง ได้สองตัว พอได้ป่นแล้วครับ เอ้า มื้ออื่นเช้าจั่งมาลุ้นกันครับผม โอ้ เสียงปลาพี่น้อง เสียงปลา เจอกันตอนเช้าครับ สวัสดีตอนเช้าๆ ครับผม หาอยู่หากินกันไปพี่น้อง พามายามเบ็ดครับผม แล้วก็หลังนี่มีโตเลยครับผมพี่น้อง นี่ครับ เบิ่งคันเบ็ดพี่น้องนี่ อู้ พันปลาหยาปลาเขา ใส่ละพี่น้องผม เมื่อกี้ยังดิ้นอยู่ อุ้ยพี่น้อง เจอตัวแล้วครับ เดี๋ยวขออนุญาตตั้งกล้องนะครับผม อู้ ตัวใหญ่อยู่ครับ อุ้ย หลุดไปแล้วพี่น้อง โอ้โห หลุดอีหลีครับ ปลาค่อใหญ่ โอ้โห หลุดจนได้ โอ้ พี่น้องเอ้ย บ่ได้เห็นตัวซ้ำ เอา ไปต่อครับ หลังนี้ครับผมพี่น้อง นั่นยังดิ้นอยู่พี่น้อง ยังดิ้นอยู่ ยังดิ้นอยู่ครับ เอา เดี๋ยวผมขออนุญาตตั้งกล้องนะครับผม มาลุ้นนำกันพี่น้อง ว่ามันปลาหยังครับ เตรียมถุงใส่ก่อน อันนี้บ่ให้หลุดแท้ครับ ว่ามันติดปลาเขา โอ้โห พี่น้องผม นี่ครับ ปลาดุกครับผม นี่เลยพี่น้อง โอ้ พอได้ป่นแล้วครับผม เมื่อกี้หลุดไปตัวหนึ่งพี่น้อง ปลาค่อใหญ่ เสียดายเด้ บ่ได้ยามยามคืนกันสิแหละพี่น้อง เอา มาแล้วครับ หนึ่งตัว ไปลุ้นต่อครับผม หลังนี้ครับผม เบิ่ง คันจมเลยพี่น้อง เดี๋ยวผมสิลงไปเอานะครับผม โอ้ บ่มีโตพี่น้อง หลุดอีกแล้วครับ เสียดายเด้ แต่ได้เบิ่งยามคืนนี่เสร็จแท้ละ ไปครับผม โอ้โห ติดครับพี่น้อง เบิ่ง ปลาเสื่อมใหญ่พี่น้อง แต่ว่ามันถืกกินนี่หยังกินนี่ โอ้ กินจนเกือบเบิดเว้ย อีปูเอามากินนี่พี่น้อง เหลือส่ำนี้ เอาบ่ได้พี่น้อง ทิ้งไป รุ่นหลังต่อไปครับ หลังนี้พี่น้อง โอ้ย ติดตัวนี้ ปลาเสื่อมอีกแล้วพี่น้อง ปลาเสื่อมน้อย นี่ครับ ยังกัดกินมัน เอา ตัวนี้เอาได้พี่น้อง เอา เหลืออีกประมาณสองหลังพี่น้อง ไปครับ หลังสุดท้าย หลังสุดท้าย บ่มีหยังพี่น้อง ปลอดภัย บ่ติด โอ้ เสียดายเด้ ปลากะหลุด อีปูก็มากิน เอาครับผม ได้ปลาอยู่สองตัวครับ เช้านี้ใส่เบ็ด 20 หลังครับผม หาอยู่หากินกันไปนะพี่น้อง หมานไผหมานมันครับ รับเช้าๆ นี่ก็พอได้ป่นอยู่พี่น้องเอ้ย เอา จั่งใดก็ขอขอบคุณทุกๆ คนนะครับ ที่เข้ามารับชม แล้วก็คอมเมนต์ทักทายกันครับผม เช้าๆ นี่ก็ขอลาพี่น้องไปก่อนครับ จั่งใดก็เจอกันใหม่คลิปหน้าครับผม ฝากกดติดตาม เป็นกำลังใจกันด้วยนะครับผม กดกระดิ่งไว้นำครับ สำหรับวันนี้ขอลาไปก่อนครับผม ขอบคุณครับ เจอกันใหม่คลิปหน้าครับ